배의 효능과 부작용. 시원하고 달콤한 배를 싫어하시는 분들은 없으실 것 같아요. 수분이 많이 함유되어 있어 먹다 보면 청량감을 안겨주는 과일입니다. 동의보감에 따르면 배는 기침, 감기, 천식 등 환절기 질환에 배즙을 내어 복용하면 기침, 천식을 다스리고 열로 인한 목과 코의 통증 해소에 좋다라고 기술되어져 있습니다. 배즙에는 루테올린, 폴리코사놀 등의 특수 성분이 다량 함유되어 있어 기관지 염증을 줄이고 호흡기에 수분을 공급해 가래 및 발암물질을 체외로 배출시킵니다. 그럼 배의 효능과 부작용 정보를 알려드리겠습니다. 첫 번째, 발암물질 제거에 도움을 줍니다. 대장암의 주요 원인 중 하나는 탄 고기를 자주 먹는 것일 겁니다. 고기가 불꽃에 닿으면 다완방향족 탄화수소가 발생이 되는데요. 발암성 물질인 다완방향족 탄화수소가 몸에 들어오면 배의 영양성분이 몸 밖으로 배출하는데 도움을 준다고 합니다. 두 번째, 기침, 감기 예방에 도움을 줍니다. 배에는 염증을 억제하는 물질인 루테올린이 풍부하게 함유되어 있어 열을 내려주고 기침과 가래를 억제해주는데 도움을 줍니다. 예로부터 기침과 감기에는 배와 배숙을 복용을 하면서 병을 치유하기도 했습니다. 그리고 목이 아플 때 배나 도라지를 끓여 배숙이나 차로 마시면 도움이 됩니다. 세 번째, 콜레스테롤 수치를 낮추어 줍니다. 배는 식이섬유인 펙틴 성분이 풍부하게 포함되어 있습니다. 펙틴 성분은 체내의 콜레스테롤을 조절하여 혈액의 콜레스테롤 수치를 낮춰줍니다. 콜레스테롤 수치가 높아지면 심장 질환의 위험 요인이 되기 때문에 배를 꾸준히 섭취하면 콜레스테롤 수치를 낮출 수 있습니다. 네 번째, 숙취에 도움을 줍니다. 술을 마신 후에 설사나 숙취에 시달리는 사람에게 도움을 줍니다. 배에 든 탄닌이라는 성분은 술병으로 탈이나 설사를 먹게 하고 체내 알코올을 빨리 분해해 숙취 해소에도 도움을 줍니다. 다섯 번째, 다이어트에 도움을 줍니다. 배에는 식이섬유가 풍부하게 함유되어 있어 소화를 원활하게 도와주고 포만감을 안겨줍니다. 수분이 90% 정도 함유되어 있고 다이어트 시 식이섬유가 풍부해 변비 예방에 도움을 줍니다. 여섯 번째, 피부 건강에 도움을 줍니다. 배는 비타민C와 비타민 E를 함유하고 있어 피부의 탄력을 증가시키고 주름을 개선시킵니다. 또한 수분을 함유하고 있어 건조한 피부를 보호하고 유연하게 만들어줍니다. 일곱 번째, 혈관 질환에 도움을 줍니다. 배에는 플라보노이드 성분이 풍부하게 함유되어 있는데요. 특히 배의 속살보다 노란 껍질에 가장 많다고 합니다. 배 껍질에 함유된 플라보노이드나 폴리페놀과 같은 기능성 성분은 배 4개의 과육에 포함한 양과 비슷하다고 합니다. 이러한 성분들은 고혈압과 뇌혈관 질환에 도움을 줄 수 있습니다. 될 수 있으면 배를 깨끗하게 세척해서 껍질까지 먹는 것이 혈관 질환에 도움을 줍니다. 배의 부작용. 배는 건강에 많은 도움을 주는 과일이지만 과도한 섭취는 일부 사람들에게는 부작용을 일으킬 수 있습니다. 배는 자연적으로 존재하는 과일 설탕이 함유되어 있습니다. 따라서 과일당이 섭취한 양을 초과하게 되면 혈당을 빠르게 치솟게 하여 당뇨병이나 다른 대사성 질환을 악화시킬 수 있습니다. 또한 일부 사람들은 배에 포함된 식이섬유에 민감할 수 있습니다. 식이섬유는 소화를 돕기 때문에 다량으로 섭취하면 소화장애를 유발할 수 있습니다. 이상으로 배의 7가지 효능과 부작용 정보를 알려드렸습니다. 영상이 도움이 되었다면 구독, 좋아요 부탁드립니다.